హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. ఫ్రెండ్స్, ఇప్పుడు మనం చూసేది వచ్చి ఒక 150 లీటరు డీప్ ఫ్రీజరు బ్లూస్టార్ కంపెనీలో అనమాట. అంటే దీనికి ప్రాబ్లం ఏమంటే గ్యాస్ అయితే లేదు, కంప్రెసర్ బాగుంది. అది లోపల కూలింగ్ కాయిల్ లీక్ ఉండొచ్చు, కండెన్సర్ లీక్ ఉండొచ్చు అనమాట. అంటే ఇన్నర్ కండెన్సర్, అవుటర్ ఏం లేదు, ఫ్యాన్ గిన్ ఏం రాదనమాట. సో మనం ఏం చేస్తున్నాం అంటే ఫుల్ అండ్ ఫుల్ వచ్చి మనం అవుటర్ వేస్తున్నాము. అంటే కూలింగ్ కాయిల్ అవుటర్ వేస్తున్నాము, కండెన్సర్ అవుటర్ వేస్తున్నాము. దీనికి వచ్చి బాగా ఫ్రీజింగ్ కావాలా అనేసి కస్టమర్ అడుగున్నారు. సో హోల్ బాక్స్ అయితే మనం రెడీ చేసి ఇస్తున్నాం అనమాట. దీనికి వచ్చి ఒక 3 ఇంచి గ్యాప్కి ఒక 7 వరుస వచ్చి మనం చుడుతున్నాము. మామూలుగా వచ్చి ఆ కంప్రెసరు బేస్ పైన మనం అట్లా కంటిన్యూ లాక్కొని పోకుండా అట్లా బెండ్ చేస్తాం అనమాట. ఇది ఫుల్గా ఫ్రీజింగ్ కావాలన్నారు కాబట్టి దానికి కూడా పైన అంటే ఒకే వరుస అంటే బెండ్ చేయకుండా కంటిన్యూగా మనం పైప్ అనేది చుట్టడం జరుగుతుంది. ఇదే మనకు వచ్చి జస్ట్ ఒక కూల్ డ్రింక్స్ షాప్లో వాడేదానికి అని ఒక ఆర్డర్ వచ్చి ఉంటే మనం జస్ట్ ఒక 4 వరుస పైప్తో ఆపేస్తుంటాము. కొంచెం ఫ్రీజింగ్ కావాలా అన్నారు కాబట్టి మనం వచ్చి 7 వరుస చుట్టాల్సి వస్తుంది. దీనికైతే మనం తీసుకున్న ఛార్జ్ అయితే ఒక 5000 దాకా తీసుకుంటున్నాము. మనం దీనికి వేసేది వచ్చి పైపులు. దీనికైతే ఒక 12 మీటర్ దాకా పైప్ అయింది. కండెన్సర్ అంటే 12 రోల్ కండెన్సర్ ఒకటి మనం 2గా కట్ చేసి అవుటర్లో పెడుతున్నాం. అంటే కొంచెం బ్యాక్ అవుటర్లో కొట్టేస్తున్నాము. ఫ్యాన్ గిన్ రాదు దీనికి. ఒకవేళ వేయాలనుకున్నా వేసుకోవచ్చు. 4 ఇంచ్ ఫ్యాను, కంప్రెసర్ హీట్ అవ్వకుండా ఉంటుంది. ఈ పైపులన్నీ మనం బిగించేసి దీనికి వచ్చి మనం పేస్ట్ పెడుతున్నాం. మామూలుగా మనం పెట్టే పేస్టే, మెటల్ పేస్టు. ఆ పైప్కి ఆ షీట్కి వచ్చి గుడ్ బాండింగ్గా ఉంటుంది అనమాట. అంటే గ్యాప్ లేకుండా బాగా అన్నుకొని ఉంటుంది. అలా ఉండిందంటే మనకు పైప్ ఐస్ కట్టేటప్పుడు బాగా స్ప్రెడ్ అవుతుంది అనమాట అల్యూమినియం పేపర్ కింద. పేస్ట్ అన్నీ అయిపోయిన తర్వాత ఇంకా మనం కండెన్సరు, ఫిల్టరు అన్నీ మనం వెల్డింగ్ చేయాల్సి వస్తుంది. దీనికైతే అంటే ఇప్పుడు ఈ బాక్స్కి అయితే మనం 3/6 అయినా సరిపోతుంది. 3/6 ఒక 8 అడుగులు వేయచ్చు. మన కాడైతే ఇప్పుడు 40 ఒక బ్లేడ్ ఉంది, మనం 40 వేస్తున్నాం. 3/6 అయినా వేసుకోవచ్చు. దీనికి కొత్త ఫిల్టరు. దీనికి ఫిల్టర్ వచ్చి కొంచెం గేజ్ ఉన్న ఫిల్టర్. మామూలుగా మనం ఫ్రిడ్జ్కి వేసేదానికి కాకుండా కొంచెం హెవీగా ఉన్నట్టు వేసుకోవాలి. విజయ కంపెనీలో అంటే బాగా థిక్నెస్గా ఉంటుంది ఫిల్టరు. అది వేస్తున్నాము. అది క్యాప్లర్ కొత్తది వేస్తున్నాము. దీనికైతే 3/6 అయినా సరిపోతుంది. 40 ఉండింది మన కాడ, వేస్తున్నాము ఒక 8 అడుగులో. అన్ని వెల్డింగ్లు అన్నీ చేసి దాని తర్వాత మనం గ్యాస్ ఛార్జింగ్ చేయాల్సి వస్తుంది. దీనికైతే 600 గ్యాస్.
అన్నీ ఫ్రెష్ అవుట్ కొట్టడం, వెల్డింగ్లు అన్నీ చేసేసి మనం వ్యాక్యూమ్ పెడుతున్నాము. ఒక 10-15 నిమిషాలు పెట్టేసి గ్యాస్ ఛార్జింగ్ చేస్తున్నాము. దీనికైతే ఒక 0 నుంచి ఒక 2 పాయింట్ అటు ఇటు ఆ లెక్కలో మనం పెట్టాలా. మనకు లోపల బాక్స్ మొత్తం వేస్తే ఎక్సలెంట్గా ఐస్ అయితే కట్టింది అన్ని పైపు. ఫ్రెండ్స్, ఈ ఇన్ఫర్మేషన్ మీకు నచ్చుంటుంది అనుకుంటా. నచ్చిందంటే లైక్ చేయండి. ఒకవేళ కొత్తగా వచ్చి మన ఛానల్ ఓపెన్ చేసి ఈ వీడియో మీరు చూస్తున్నారంటే మర్చిపోకుండా సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్.